우리가 왜 일을 하지? 라고 하는 부분이에요. 왜 일을 해야 할까? 왜 우리가 이 일을 해야 될까라고 하는 테마를 갖고 한번 해봤습니다. 일이 뭘까? 베개도 팔고 바이오가도 파니까 이런 여러 가지 판매라고 하는 개념의 일들이 있었는데 왠지 자꾸 맞지 않는 것 같고 이거 참 일이 잘 안 떨어지고 도대체 어떻게 접근을 하고 그러니까 다른 사람은 정말 그 수면에 문제가 있는 사람이 많음에도 불구하고 선뜻 입이 안 떨어지고 뭔가를 팔아야 된다는 내가 이 사람한테 이걸 했을 때 이 사람은 이걸 팔라고 하는 거 아니요? 라고 하는 생각을 갖지 않을까라는 부담도 있고 지금까지 사실은 이런 게 명확하게 정리도 되지 않다 보니 마케팅의 방향, 상담의 방향 그런 것들에 왔다 갔다 하는 혼란이 좀 있었던 것 같아요. 그래서 지금 사실 제 생각이 좀 왔다 갔다 하는 경우가 있는데 이게 명확한 목표가 확정이 되지 않으니 왔다 갔다 할 수밖에 없었던 것 같아요. 그래서 지금 진행하는 게 앞으로 진행되는 게 이게 정확하게 확정될 걸까? 그때 근본으로 따져 들어가면 왜 이걸 하지? 그럼 왜 이건 해야 되지? 왜 5번이면 근본으로 들어간다고 하거든요. 따져 들어가다 보니 왜 우리가 바이오가드를 만들지? 왜 만들지? 그래서 지금까지 제가 1993년도에 1인 창업 교정 전문 치과 기록을 해가지고 2003년까지 교정을 열심히 했었죠. 그러다가 이거 재미없어. 그리고 보람이 별로 없어. 그래서 이제 이 바이오가드의 전신 이런 구강내 장치에 대한 관심을 갖고 하는 게 벌써 15년이 지났네요. 근데 지금까지 되고 있습니다. 지금까지는 제조회사, 만드는 회사였습니다. 근데 바이오 슬립 컨설팅이라고 하는 개념을 갖고 가다 보니 이제 서울에 와서 그 생각을 하게 되는데요. 여기에 보니까 목숨이라고 하는 제가 전부터 뭔가를 하다 보면 목숨이라고 하는 게 자꾸 이렇게 떠나지 않거든요. 그러니까 목숨이라고 하면 생명이잖아요. 근데 그걸 딱 분리를 시키면 이 목과 숨. 그러니까 목숨이 끊어진다. 목숨이 위험하다. 목숨에 대한 얘기는 참 많이 하는데 구체적으로 목숨에 대해서 들어가서 뭔가를 하고 있는 서비스하고 있는 그거는 없더라고요. 내가 몰라서 그러는지. 그래서 우리가 바이오가드를 팔까 힐링타임을 팔까 코로를 팔까 이게 자꾸 제품의 가치를 두고 제품을 팔려다 보니 이게 비싸요 싸요 별거 아니고만 겁나 비싸네 그런데 그 제품을 팔지 말고 가치를 팔아라는 책이 있었어요. 한 10여 년, 10년 전에 비즈노의 조기선 사람이 있어요. 그게 코클링 10여 년 전에 코클링을 만들고 비즈노를 알게 되면서 그걸 접목해서 팔았던 게 코클링이거든요. 그러니까 그전에는 그냥 만드는 게 일이었으니까 아무 생각도 없었고 마케팅이라는 개념을 접목한 게 코클링이었는데 거기에 가치를 부여하기 했었는데 그게 그쪽으로 계속 갔어야 되는데 이 가치를 부여하는 게 보통 일은 아니었어요. 이 가치를 어떻게 내가 설정을 어떻게 할 것이냐 가치를 누가 정해줄 것이냐 내가 가치를 부여할 것이냐 그런데 이제는